ఈరోజు మనం ఎంతో క్రిస్పీగా టేస్టీగా ఉండే దొండకాయ ఫ్రై చూద్దాం. ఈ ఫ్రై పప్పులోకైనా చారులోకైనా చాలా బాగుంటుందన్నమాట. సరే, తయారీ విధానం చూద్దాం. దానికోసం దొండకాయని ఇలా సన్నగా ముక్కలు తరుక్కోండి. పొట్లో 1 టేబుల్ స్పూన్ సాల్ట్, కొద్దిగా పసుపు, 1 టేబుల్ స్పూన్ కారం, 1 స్పూన్ బియ్యపిండి, 1 స్పూన్ శనగపిండి. ఇప్పుడు వీటన్నింటినీ బాగా కలుపుకోవాలి. బాగా కలిసిన తర్వాత ఒక 10 మినిట్స్ నానబెట్టాలి. కలిసింది కదా, ఒక 10 మినిట్స్ వీటిని ఇలాగే వదిలేసేయండి. 10 నిమిషాల తర్వాత చూడండి, ఇలా వస్తాయి అన్నమాట ఇవి. వీటిని ఆయిల్లో ఫ్రై చేసుకోవటమే. ఒక కడాయిలో కొంచెం ఆయిల్ తీసుకుందాం. దీనికి కొంచెం ఆయిల్ ఎక్కువే పడుతుందండి, ఫ్రై చేసుకోవాలి కదా. ఇలా బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలండి. వేయించుకొని వీటిని పక్కన తీసుకుందాం. మిగిలిన ముక్కలు కూడా ఇంకోసారి వేసి ఫ్రై చేసుకుందాం. వీటిని మామూలుగా అలా తినేయచ్చు, కానీ పోపు పెట్టుకుంటే బాగుంటాయి అన్నమాట. నేను ఇక్కడ పోపు వేస్తున్నా, పోపు దినుసులు అన్నీ వేస్తున్నా. కరివేపాకు 1 రెబ్బలు వేయండి. వెల్లుల్లి ఒక 7-8 రెబ్బలు కొంచెం క్రష్ చేసి వేసుకోండి. అట్లా చేస్తే ఎక్స్ట్రా ఫ్లేవర్ యాడ్ అవుతుంది అన్నమాట. కొంచెం దంచి వేసాను నేను. ఇలా 2 ఎండుమిర్చి వేయండి. పోపు పెట్టాం కదా, ఇందులో యాడ్ చేసి కలిపేసుకోండి. అంతేనండి, చాలా ఈజీగా అయిపోతుంది. ఫంక్షన్స్లో మనకి దొండకాయ ఫ్రై పెడతారు కదా, సేమ్ అదే టేస్ట్ వస్తుంది. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.